హాయ్, వెల్కమ్ టు మై ఛానల్ కుస్మాస్ కిచెన్. ఫ్రెండ్స్, ఈరోజు నేను ఫిష్ ఫ్రై చేయబోతున్నానండి. మరి ఇది ఈజీగా కూడా చేసుకోవచ్చు, చాలా టేస్ట్గా కూడా ఉంటుంది. మరి అది ఏ విధంగా చేయాలో దానికి కావాల్సినటువంటి ఇంగ్రీడియంట్స్ ఏంటో ఇప్పుడు మీకు చూపిస్తాను. చూడండి, ఇది రాహు చేప, అంటే రవ్వ చేప అంటారు ఇక్కడ తెలంగాణలో. ఇది శుభ్రంగా కడుక్కున్నానండి. ఈ 4 ముక్కలు కడుక్కుని నీసువాసన లేకుండా కడుక్కోవాలి. దాంట్లోకి కొద్దిగా నిమ్మకాయ రసము, కొద్దిగా గరం మసాలా, పసుపు, అల్లం వెల్లిపాయ, ఉప్పు తగినంత కారము వేసుకుని శుభ్రంగా 1 గంట సేపు నానపెట్టానండి కలుపుకుని. దీంట్లో డీప్ ఫ్రైకి తగినంత ఆయిల్ వేసుకోవాలి. ఇప్పుడు మనం స్టవ్ ఆన్ చేసుకుని మరి ప్యాన్ పెట్టుకుందామండి. చూడండి, స్టవ్ ఆన్ చేసుకుని ప్యాన్ పెట్టుకున్నాను. ఇప్పుడు మనం దీంట్లోకి ఆయిల్ వేసేసుకుందాం. చూడండి, ఆయిల్ బాగా కాగుతుంది. ఇప్పుడు మనం ఈ ఫిష్ ముక్కలు ఇందులో వేసేసుకోవాలి ఒకటొకటిగా. ఇప్పుడు ఇది నిదానంగా కిందకి పైకి ఇలా అనుకోవాలండి. ఇప్పుడు మీడియం ఫ్లేమ్లో పెట్టుకుందాం, లేకపోతే ముక్కలు మాడిపోతాయి, అడుగంటుతాయి కూడా. ఇది నిదానంగా మధ్య మధ్యలో ఇలా తిప్పుకుంటూ ఉండాలి. చూడండి ఫ్రెండ్స్, ఫిష్ ముక్కలు ఇదిగో ఈ విధంగా ఫ్రై అయింది. ఒక 10 మినిట్స్ ఫ్రై చేశాను. అలా డీప్ ఫ్లేమ్లో పెట్టుకుని మీడియం ఫ్లేము, హై ఫ్లేమ్లో పెడితే మాడిపోతాయి కదా. చూడండి, ఇంకా అయిపోయింది. స్టవ్ ఆఫ్ చేస్తున్నాను. సర్వింగ్ బౌల్లో తీసుకోవాలి. చూశారు కదా, ఫిష్ ఫ్రైని చాలా ఈజీగా చేసుకోవచ్చు అనమాట. పెద్ద కష్టపడే పని ఏం లేదు. ఒక గంట సేపు అన్నీ కలుపుకుని మనం నానబెట్టుకుని ఉంచుకుని ఈ విధంగా ఫ్రై చేసుకోవచ్చు. ఒక 10 మినిట్సే పట్టింది ఫ్రై చేయటం కూడా. మరి మీకు నేను చేసినటువంటి ఈ రెసిపీ నచ్చినట్లయితే మీరు కూడా ఇదే విధంగా ట్రై చేసి మరి ఎలా ఉందో కామెంట్ బాక్స్లో తెలియపరచండి. మరి అంతేకాకుండా లైక్ చేయండి, షేర్ చేయండి. కొత్తగా నా ఛానల్ చూసే వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.